요즘 양압기 처방을 받으시는 분들이 많은데요. 우선 양압기가 무엇인지에 대해서 아셔야 합니다. 양압기는 수면 중에 닫히는 기도를 넓히기 위해서 공기 압력으로 밀어내서 열어주는 치료기입니다. 그런데 여기서 핵심은 압력 설정입니다. 압력이 너무 낮으면 기도가 열리지가 않고 너무 높으면 또 숨쉬기가 답답해서 잠을 깨게 됩니다. 이 최적의 압력을 찾는 유일한 방법이 수면 다원 검사의 세밀한 데이터 분석입니다. 환자의 무 패턴, 산소 포화도 저하의 정도, 체위별 차이, 수면 단계별 차이를 모두 고려해서 압력을 결정해야 양압기 효과를 극대화시킬 수 있습니다. 수면다원 검사 없이 양압기를 쓰는 건 혈압도 안 재고 혈압약 용량을 정하는 것과 똑같다고 생각하시면 됩니다. 정확한 검사, 정확한 압력 설정, 편안한 치료, 이 세 단계가 모두 연결이 되어야 치료가 성공한다는 걸 꼭 기억하셔야 합니다.